ఇస్కాన్ బెంగుళూరు వారి లెవెల్ 2 క్లాస్‌లో 9వ అధ్యాయం 2వ భాగంలో ఉన్నాము. అందరికీ స్వాగతం. రాజవిద్య రాజగుహ్య యోగం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో రాజవిద్య. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సో హరే కృష్ణ మాతాజీ. ప్రణామాలు మాతాజీ. ప్రణామాలు మాతాజీ. హరే కృష్ణ. ఆన్సర్స్ సత్య మాతాజీ, శ్రీనివాస్ సేవిక మాతాజీ చెప్పారు. ఇంకెవరైనా పెట్టగలిగితే పెట్టండి. ఈలోపు చూద్దాం. సో రాజవిద్య రాజగుహ్య యోగం నిన్న సగం చూసాము. సత్య ప్రభు చెప్తున్నారంటే జ్ఞానంలో దశలు. రహస్యమైన జ్ఞానం అతి రహస్యమైనది, అది ఆత్మకి. రహస్య జ్ఞానం దేహాత్మల మధ్య వ్యత్యాసం. అతి రహస్యమైనది భగవంతుడితో సంబంధం. అత్యంత రహస్యమైనది శుద్ధ భక్తియుక్తి సేవ, భగవంతుడి నుంచి వచ్చే ప్రతిస్పందన. వెరీ గుడ్, కరెక్ట్. ఆ తర్వాత ఈ దివ్యమైన గుహ్య జ్ఞాన లక్షణాలు ఏమిటంటే దివ్యము, ఉల్లాసమైనది, మరి అంటే రాజవిద్య రాజగుహ్యం, పరమం, ఉత్తమం, మరి ప్రత్యక్షావగమం, ధర్మ్యం అంటే ప్రత్యక్షంగా అర్థం చేసుకోవాల్సినది మన యొక్క ధర్మం. ఆ జ్ఞానం కూడా మరి మనిషిగా ఆ తర్వాత మానవ జన్మ ఎత్తిన తర్వాత అది మన ధర్మం అని చెప్పారు. సో అవి ఓకే. మహాత్ముడి కార్యకలాపాలు వెరీ గుడ్. ఇవి ఏమిటంటే సతతం కీర్తయంతో మాం, అది ఎల్లప్పుడూ కీర్తనలు చేయడం, దృఢ విశ్వాసంతో ఉండటం, నమస్కారాలు అర్పిస్తూ మరి భగవత్ సేవలో లీనమై ఉండటం. వెరీ గుడ్. భగవంతుడి అధ్యక్షతలో ఈ ప్రకృతి స్థావర జంగాలు ఉంటున్నాయి, అంటే సృష్టిస్తోంది ఈ భౌతిక ప్రకృతి భగవంతుడి అధ్యక్షతలో. మయాధ్యక్షేణ ప్రకృతిం సూయతే సచరాచరం, చరాచరాలన్నిటినీ సూయతే సృష్టిస్తోంది. మయా అధ్యక్ష అంటే నా అధ్యక్షతలో ప్రకృతి అని చెప్పారు. అంటే స్థావర జంగాలు, చర అచరాలు. జగత్తు మళ్ళీ మళ్ళీ ఈ విధంగా పునరావృతం అవుతూ ఉంటుంది. హేతునానేన కౌంతేయ జగద్వి పరివర్తతే. సో ఈ రకంగా అదే కారణం ఈ జగత్తు మళ్ళీ మళ్ళీ పునరావృతం అవడానికి. వెరీ గుడ్.
మహాత్ములు భక్తులు వాళ్ళ భక్తి జ్ఞాన యజ్ఞాల ద్వారా నిరంతరం భగవంతుణ్ణి ఉపాసిస్తూ ఉంటారు. వెరీ గుడ్. కొంతమంది ఈ రకంగా భక్తి యోగం, ఇంకా అన్యులు కొందరు జ్ఞాన యజ్ఞాల ద్వారా చేస్తూ ఉంటారు. అద్వితీయుడిగా బహురూపుడైన విశ్వవిరాట్ స్వరూపంగా ఆయన్ని ఆరాధిస్తారు. వెరీ గుడ్. గుడ్. దాదాపు అన్ని పాయింట్స్ కవర్ చేశారు. ఓకే. శ్రీనివాస్ సేవిక మాతాజీ, భగవంతుడి యందు అర్జునుడికి ఎప్పుడు అసూయ లేనందున భగవంతుడు అర్జునుడికి జ్ఞానాన్ని విజ్ఞానంతో పాటు అత్యంత రహస్యమైన ఈ జ్ఞానాన్ని చెప్పారు. వెరీ గుడ్. అది ఇంపార్టెంట్ పాయింట్. అనసూయవే ప్రవక్ష్యామి అనసూయవే అన్నారు కదా, అంటే నువ్వు అసూయ లేనివాడివి కాబట్టి అని. అలాగే మరి శ్రద్ధ కూడా ఉండాలి అని చెప్పి కూడా మనం చూసాం నెక్స్ట్ శ్లోకాల. శ్రద్ధ, అసూయ లేకుండా ఉండడం రెండు కూడా క్వాలిఫికేషన్స్ ఇది వినడానికని. రాజు వంటి మరియు రహస్యాల్లో పరమరహస్యం అయిన భక్తియుత సేవ యందు శ్రద్ధ లేని వారు భగవంతుణ్ణి పొందలేరు. సమస్త విశ్వం అంతా కూడా సర్వజీవుల యందు భగవంతుడు ఉన్నాడు, కానీ వాటిల్లో భగవంతుడు ఉండడు. వెరీ గుడ్. అంటే దాని అర్థం ఏమిటి అంటే వాటిల్లో ఉండరు అంటే అందరిలో భగవంతుడు ఉన్నారు, కానీ వాటిల్లో లేరు అన్న మాటకు అర్థం ఏమిటి అంటే ఈ భౌతిక తత్వం భగవంతుడికి అప్లై అవ్వదు. ఆయనకు ఈ భౌతిక తత్వానికి ఆయన అతీతులు. ఏమిటి భౌతిక తత్వం అంటే ఈ సత్వరజస్తమో గుణాలు, రాగద్వేషాలు, ఇవన్నీ. సో అది భగవంతుడు వాటిల్లో ఉండరు. సర్వజీవులను పోషించి సృష్టించి అంతా వ్యాపించి ఉన్నా కూడా భగవంతుడు మనకు కనిపించే జగత్తులో భాగం కారు. అంటే ఈ రకంగా అంతటినీ ఆయన చూస్తున్నా కూడా మరి ఆయన అందులో ఈ ఈ భౌతికత్వంలో ఆయన పాలు పంచుకోరు అని. వెరీ గుడ్. యోగ వైభవం, భగవంతుడి యోగ వైభవం ఎంతో బలంతో వీచే గాలి ఆకాశంలో ఉన్నట్లు సర్వత్రా ఎంత ప్రచండంగా వీచే గాలి అయినా ఆకాశంలోనే ఉంటుంది, ఇంకెక్కడికి వెళ్ళలేదు. సర్వజీవులు కూడా అలాగే ఆయనలోనే ఉన్నారు. కల్పాంతరంలో ప్రకృతి భగవంతుల్లో ప్రవేశిస్తుంది. వెరీ గుడ్. కల్పారంభంలో మళ్ళీ శక్తితో భగవంతుడు సృష్టిస్తారు. వెరీ గుడ్. భగవంతుడు దేని యందు ఆసక్తి చూపరు, ఎలాంటి కర్మలు ఆయనను బంధించవు. ఎందుకు? ఆయనకి దేని పట్ల ఆసక్తి లేదు కాబట్టి. అందుకే మనకు కూడా ఆయన బోధించేది ఏమిటంటే ఆసక్తి లేకుండా మీ డ్యూటీస్ మీరు చేసుకోండి, రాగద్వేషాలు లేకుండా అని. సో అది ఆయన తత్వం. ఆయన తత్వాన్ని మనని కూడా ఆ తత్వాన్ని అలవర్చుకోండి అని చెప్తున్నారు. అప్పుడు ఆ దివ్యత్వం మీకు కూడా వస్తుంది. అంటే ఆధ్యాత్మికత జనన మరణ చక్రం నుంచి మనం ఆధ్యాత్మికతలోకి వెళ్ళగలుగుతాము. భగవంతుడి ఆధ్వర్యంలో ఆయన శక్తులు ఒక్కటి భౌతిక ప్రకృతిలో స్థావర జంగాలు సృష్టిస్తారు. అటువంటి నియమంతో జగత్తు మరలా సృష్టించబడుతుంది. మానవ రూపాల్లో ఉన్న భగవంతుణ్ణి గుర్తించారు. ఓకే, వెరీ గుడ్. Vakuladevi Mataji, the main one, just like a king for all studies, and is most important as a secret of life. Rajavidya, Rajaguhyam, correct. In this first and second slokas, Bhagavan told Gnanam with Vijnana, along with Vijnana. Third one, if there are no Shraddha, there is no Shraddha, we will be in the same bandham with Janma and Marana Chakra. Very good. Fourth and sixth sloka, one in the sky, there is Vayu, just all the Chara and Achara Jivas are in with him. Very good. Very good. Okay. Srinivas Sevika Mataji, వ్యర్థం అయిన మోహ పరవశంలో ఉన్న దానవ నాస్తిక భావాలు ఉంటారు. ఏది మూఢులు, అతిభ్రాంతులు ఉన్న వారికి ముక్తి యొక్క జ్ఞాన కర్మలు ఉపయోగపడవు. అచంచలమైన మనస్సుతో దైవిక ప్రకృతిని ఆశ్రయించిన మహాత్ములు ఆదియు అంతం అన్నీయు దేవాది దేవుడే అని తెలుసుకుని భగవంతుడి భక్తియుత సేవలో సంపూర్ణంగా నిలిచి ఉండరు. వెరీ గుడ్, కరెక్ట్. మహాత్ములకు మూఢులకు ఉన్న డిఫరెన్స్. ఇంకా వకులదేవి మాతాజీ, ఆల్ ఆర్ త్యాగాస్ అండ్ క్రతువులు ఎట్సెట్రా ఆర్ హిజ్ ఓన్ క్రియేషన్స్. అది ఇప్పుడు చూడబోతున్నాం. నిన్న లాస్ట్ శ్లోక అక్కడితో ఆపాం. రామాలక్ష్మి మాతాజీ, అణువులోనూ భగవాన్ నిక్షిప్తమై ఉన్నారు. ప్రతి పని ఆయనకు తెలుసు. ఎలాంటి మొక్కలు ప్రకృతి ప్రపంచము టైమింగ్ జరుగుతుందంటే మనకు
నిక్షిప్తం అయి ఉన్నది మాతాజీ. ఓకే, అన్నీ కూడా భగవంతుడు చూస్తున్నారనే పాయింట్ చెప్పారు. ఓకే, వెరీ గుడ్. సో ఇప్పుడు క్లుప్తంగా చూద్దాం నిన్న చూసిన ఇవి. సో మొదట భగవంతుడు ఈ గుహ్యమైన జ్ఞానాన్ని, నువ్వు అసూయ లేనివి కాబట్టి, లేనివాడి కాబట్టి జ్ఞాన విజ్ఞాన సహితం నీకు చెప్తాను, ఇది తెలుసుకున్న తర్వాత నీకు అన్ని అశుభాల నుంచి మోక్షం వస్తుంది. సో రహస్య జ్ఞానం దేహాత్మల జ్ఞానం, అతి రహస్యమైంది భగవంతుడితో సంబంధం, అత్యంత రహస్యమైంది ఆ సంబంధం కరెక్ట్గా ఉన్నప్పుడు భగవంతుడి నుంచి వచ్చే రియాక్షన్. ఎగ్జాంపుల్ ఏం చెప్పుకుంటామంటే మనం లైట్ బల్బ్ కనెక్షన్ ఈజీ. మరి మనం ఆ లైట్ బల్బ్ తెలుసుకోవడం కనెక్షన్ అయితేనే మరి ఆ జ్ఞానం వస్తుంది అనేది మరి ప్రాథమిక జ్ఞానం అయితే, ఆ లైట్ బల్బ్ని తీసుకువెళ్ళి వైర్ పెట్టి దాన్ని ప్లగ్ పాయింట్లో ప్లగ్ చేయాలని చూడటం, ఇదంతా యోగం. ఆ యోగం ఎప్పుడు సక్సెస్ అవుతుంది? కరెక్ట్గా మనం అది పుచ్చగలిగినప్పుడు వెంటనే లైట్ బల్బ్ ఎప్పుడైతే వెలుగుతుందో అది కరెక్ట్ అయిన జ్ఞానం. అప్పుడు అది భగవంతుడి నుంచి వచ్చే రియాక్షన్, ప్రతిస్పందన. సో అది లాస్ట్ స్టేజ్ అన్నమాట. సో అత్యంత రహస్యమైన జ్ఞానం, లైట్ బల్బ్ వెలిగినట్లుగా భగవంతుడిని మనకి ఎప్పుడైతే ఆ భగవంతుడి నుంచి ఆ సిగ్నల్ అనేది వచ్చి మనం ఆ సిగ్నల్ ఫీల్ అవ్వగలుగుతామో, లైట్ బల్బ్ వెలిగితే ఎలా కనిపిస్తుందో అలా అది ఫైనల్గా మనకు వచ్చే జ్ఞానం. సో ఈ జ్ఞానం అన్ని జ్ఞానాల్లోకి ఉత్తమమైనది, గుహ్యమైనది, అతి రహస్యమైనది. ఎందుకు అంటే ఎక్కడో కొందరు తప్ప ఈ జ్ఞానాన్ని ప్రాక్టికల్గా తెలుసుకోలేకపోతారు కాబట్టి, పవిత్రమైనది, ఉత్తమమైనది, ప్రత్యక్షంగా అర్థం చేసుకోవాల్సిన మన యొక్క ధర్మం. మరి సుఖం అంటే ఎంతో ప్రశాంతతనిచ్చేది, ఇక దుఃఖాలకు అతీతంగా మనల్ని ఉంచేది. అది మనం చేయవలసినది కర్తం. అవ్యయం అంటే నాశనం లేనిది అని చెప్పి ఈ జ్ఞానం గురించి ఇంకా మనం చూసాం. అశ్రద్ధదాన పురుష ధర్మస్యాస్య పరంతప. ఈ ధర్మాన్ని అశ్రద్ధ ఉన్న పురుషులు మరి వాళ్ళు పొందలేరు. అప్రాప్యమాం నివర్తంతే, నన్ను పొందలేరు, మళ్ళీ మృత్యు సంసారానికే తిరిగి వస్తారు అని చెప్పి చెప్తున్నారు. సో ఈ ధర్మం పట్ల విశ్వాసం లేని వాళ్ళు, శ్రద్ధ లేని వాళ్ళు మళ్ళీ ఈ జనన మరణ చక్రంలోకి వస్తారు. మన ఎగ్జాంపుల్ స్కూల్లో కనుక మనం చదువుకోకుండా ఉన్నట్లయితే మరి ఆ క్లాస్లోనే ఎలా ఉండిపోతామో, ఈ జ్ఞానాన్ని అర్థం చేసుకోలేకపోతే మరి మళ్ళీ ఇదే చక్రంలో ఉంటాం అని చెప్పారు. తర్వాత నేను మరి ఈ సమస్త జగత్తును కూడా నేను ఆవహించి ఉంటున్నాను, కానీ నేను ఈ జగత్తులో భాగాన్ని కాదు అని చెప్పారు. అన్ని కూడా నాలోనే ఉంటాయి, నా యొక్క యోగ ఐశ్వర్యాన్ని చూడు, సమస్త ప్రాణుల్ని సృష్టించినా కూడా నేను భౌతిక ప్రకృతితో ప్రభావితునిగాను. ప్రచండమైన గాలి ఎలా ఆకాశంలోనే స్థితమై ఉంటుందో, ఎంత ప్రచండంగా ఉన్నా కూడా, అదేవిధంగా ప్రాణులందరూ నాలోనే స్థితమై ఉంటారు. నా అధ్యక్షతలో ప్రకృతి ఈ చరాచర జీవుల్ని సృష్టిస్తోంది. దాని పాలనలో ఈ జగత్తంతా మళ్ళీ సృష్టించబడుతూ విలీనమవుతూ వస్తోంది. నన్ను అర్థం చేసుకోలేని మూఢులు మరి నేను మానుష్య రూపంలో వచ్చినప్పుడు నన్ను అర్థం చేసుకోలేకపోతున్నారు. నేను మహేశ్వరుడనని, అందరికీ మరి ప్రభువునని, నా దివ్యత్వాన్ని వాళ్ళు తెలుసుకోలేకపోతున్నారు అని. ఆ మహాత్ములు, నన్ను తెలుసుకున్న వాళ్ళు, నేను సమస్త సృష్టికి నా దివ్య శక్తిని ఆశ్రయించిన మహాత్ములు, నేను సమస్తానికి మూలమని వాళ్ళు అర్థం చేసుకోగలుగుతారు. అనన్య చిత్తంతో ఎప్పుడూ మనస్సు నా మీదే లగ్నం చేసి వాళ్ళు నన్ను భక్తితో ఎప్పుడు నా భక్తిలో నిమగ్నమై ఉంటారు అని మహాత్ముల గురించి చెప్తూ, వాళ్ళు ఎలా ఉంటారు, ఏ రకంగా భగవంతుణ్ణి ఆరాధిస్తూ ఉంటారంటే, సతతం కీర్తయంతో మాం యతంతశ్చ దృఢవ్రత. ఎల్లప్పుడూ ఆయన్ని కీర్తిస్తూ దృఢంగా ఈ మార్గంలో నిమగ్నమై ఉంటూ, నమస్యంతశ్చ మాం నిత్యం, నన్ను నమస్కరిస్తూ మరియు నాకు నమస్కరిస్తూ భక్తితో నిత్యము ఈ ఉపాసనలో యుక్తులై ఉంటారు. సో భగవంతుణ్ణి కీర్తిస్తూ దృఢంగా ఈ మార్గంలో ఆయన ఉంటూ, ఆయన్ని ఎల్లప్పుడూ ప్రార్థనా భావంతో, శరణాగత తత్వంతో, నమస్కారం అంటే దాని అర్థం అది, నిత్యయుక్తం, ఎల్లప్పుడూ ఇందులో ఇలాంటి మనస్తత్వంలో ఉండడం. ఇక నేను సూర్యుడి రూపంలో వేడిని, వర్షాన్ని ఆపేది, కురిపించేది, ఇది కూడా మనం చూసామనుకుంటా, ఇంకా చూడలేదు. ఓకే, సో
జ్ఞానయజ్ఞంతో కొంతమంది ఇలా భక్తితో మహాత్ములను పూజిస్తే, ఇంకా కొంతమంది జ్ఞానయజ్ఞంతో అద్వితీయుణ్ణని, వివిధ రూపుణ్ణని, విశ్వరూపుణ్ణని పూజిస్తారు అని చెప్పారు. అహం క్రతురహం యజ్ఞ స్వదాహం అహమౌషధం మంత్రోహం అహమే వాజ్యం అహం అగ్నిర్ అహం హుతం. సో అహం క్రతు అంటే క్రతువులు అంటూ ఉంటాం కదా, నేనే వేదాల్లో క్రతువును, అహం యజ్ఞ ఆ యజ్ఞాన్ని నేనే, మరి ఆ తర్వాత స్వదా అహం అంటే ఆహుతిని నేనే, అందులో ఆహుతయ్యేది నేనే, అలాగే అహం ఔషధం నేనే ఔషధాన్ని, అహం మంత్రాన్ని నేనే, అహమే వాజ్యం అంటే నేనే నెయ్యిని, ఆజ్యం అంటే నెయ్యి, అహమేవ ఆజ్యం నేనే నెయ్యి, నేతిని నేనే, అహం అగ్నిని నేనే, అహం హుతం నేనే, ఆ హోమంలో అర్పించబడేది వస్తువు కూడా నేనే అంటున్నారు. సో ఇక్కడ ఒక యజ్ఞాన్ని ఊహించుకోండి. ఆ యజ్ఞం అనేది అంటే ఏ పనైనా ఈ యజ్ఞం అంటున్నాం కదా, సో నిజమైన యజ్ఞంగా ఊహించుకుంటే మనకి ఈజీగా ఉంటుంది. ఏ పనైనా యజ్ఞం అనుకున్నప్పుడు యజ్ఞంలో ఏం చేస్తాం, క్రతువులు ఉంటాయి, యజ్ఞం అనే కార్యం ఉంటుంది, తర్వాత అందులో ఇవ్వబడే ఆహుతి ఉంటుంది, అందులో వేసేది ఔషధమైన మంత్రం ఉంటుంది, ఆజ్యం ఉంటుంది, అంటే నెయ్యి కూడా వేస్తారు కదా, అగ్ని ఉంటుంది, హుతం వేయబడ్డ వస్తువు ఉంటుంది, అగ్నిలో అర్పించబడ్డది, అన్నీ నేనే అంటున్నారు. సో ఆ యజ్ఞము అనేది మనం ఊహించుకున్నట్లయితే, ఇమాజిన్ చేసుకున్నట్లయితే మన కళ్ళ ముందు అక్కడ ఆ యజ్ఞం అనే ఆ కార్యం ఏమిటి, దాంట్లో క్రతువులేమిటి, అందులో ఈ ఒసగబడే ఈ ఆహుతులు వేయబడే వస్తువులేమిటి, ఔషధాలేమిటి, చదివే మంత్రాలేమిటి, నెయ్యి ఏమిటి, అగ్ని ఏమిటి, అగ్నిలో వేయబడ్డ వస్తువు ఏమిటి, సమస్తము కూడా నేనే అని చెప్పి భగవంతుడు ఇక్కడ చెప్తున్నారు. సో భగవంతుడు సమస్తంలో ఉన్నారు, మనం ఇది అది, అందుకే బ్రహ్మార్పణం బ్రహ్మవీర్ బ్రహ్మాగ్నౌ బ్రహ్మణాహుతం బ్రహ్మైవతేన గంతవ్యం బ్రహ్మకర్మ సమాధిన అంటే ఇచ్చేది నేనే, పుచ్చుకునేవాడిని నేనే, సమస్తం నేనే అని చెప్పి అర్పించేది నేనే, అర్పింపబడేది నేనే, అర్పించేవాడెవరో అతను నేనే, ఎవరికైతే అర్పిస్తున్నావు సమస్తము నేనే అని అక్కడ కూడా, అలాగే ఇక్కడ కూడా అదే ఆ యజ్ఞం రూపంలో అదే మీనింగ్ చెప్తున్నారన్నమాట. కాబట్టి జ్యోతిష్టోమం అనే ఈ వైదిక యజ్ఞం భగవంతుడే, అదేవిధంగా స్మృతులు అంటాం కదా, సో అందులో చెప్పబడ్డ మహాయజ్ఞం కూడా భగవంతుడే. మరి అలాగే పితృలోకాలకు అర్పించే ఆహుతులు, వాళ్ళ కోసం చేసే యజ్ఞాలు భగవంతుడే, ఆహుతులు మరి నెయ్యి రూపంలో, అలాంటి ఆహుతులు నెయ్యి రూపంలో ఒక ఔషధంగా పరిగణిస్తూ ఉంటారు. సో అది నేనే, ఇలాంటి కార్యానికి సంబంధించిన మంత్రాలు నేనే, యజ్ఞాల్లో అర్పించబడే పాలు ఇలాంటి పదార్థాలు నేనే, భగవంతుడే. మరి ప్రకృతి పంచభూతాల్లో ఒకటైన అగ్ని మరి భగవంతుడే. సో ఇట్లా భగవంతుడు మరి వేదాల్లో చెప్పిన కర్మకాండ విభాగంలో ఉపదేశించబడ్డ యజ్ఞాలన్నీ కూడా వాస్తవానికి భగవంతుడే. అంటే భగవంతుడి భక్తిలో నియుక్తులైన వారు వేదాల్లో చెప్పబడ్డ సమస్త యజ్ఞాలను నిర్వహించిన వారే అవుతారు. సో సమస్తము భగవంతుడే కాబట్టి ఆయన పట్ల భక్తితో ఉన్నప్పుడు అన్నీ చేసిన వాళ్ళము అవుతామని భాష్యంలో చెప్తున్నారు. సో మనకి శ్లోకంలో భగవంతుడు ఈ రకంగా సమస్తాన్ని నేనే అన్న విషయాన్ని ఎక్స్ప్లెయిన్ చేశారు. 17వ శ్లోకంలో పితాహమస్య జగతో మాతా ధాతా పితామహ వేద్యం పవిత్రం ఓంకార రుక్సామయజురేవచ. అలాగే పితాహం అస్య తండ్రిని, అహం నేనే, అస్య జగత ఈ జగత్ అంతటికి కూడా మాత ధాత పోషించేవాణ్ణి, తల్లిని, పితామహుణ్ణి తాతను, వేద్యం అన్నీ నేనే, తాతను తండ్రిని, తల్లిని తాతను మరి పోషించేవాడిని నేనే. అంటే ధాత అంటే యూజువల్ పోషించేవాడు ఎవరు, సాధారణంగా తండ్రి. సో అది తల్లి తండ్రి తాత అన్నీ నేనే. వేద్యం పవిత్రం ఓంకారం. సో ఈ పవిత్ర వేద్యం అంటే తెలుసుకోదగ్గ వాడిని, పవిత్రం చేసేవాడిని, ఓంకారాన్ని
రుక్ వేదాన్ని, సామవేదాన్ని, యజుర్వేదాన్ని మరియు ఏవచ ఇవన్నీ కూడా నేనే అంటున్నారు. నేనే ఈ జగత్తుకు తండ్రిని, తల్లిని, పోషకుడిని, పితామహుడును అయి ఉన్నాను. జ్ఞాన లక్ష్యాన్ని నేనే, వేద్యం అంటే తెలుసుకోవాల్సిన వాడిని నేనే. చివరికి మనం అందరం ప్రయత్నించేది ఆ పరతత్వం తెలుసుకోవడం, అంటే భగవతత్వాన్ని తెలుసుకోవడం. అందుకని తెలుసుకోవాల్సిన వాడిని నేనే. పవిత్రం పవిత్రం భగవంతుడు మరి పవిత్రుడు, ఆయన నిష్కల్మషుడు, దివ్యుడు. అందుకే ఆ పవిత్ర తత్వాన్ని మనం కూడా తెలుసుకోవాలని రాగద్వేషాతీతమైన త్రిగుణాతీతమైన త్రిగుణాలకు అతీతమైన ఆ తత్వం ఆయనది. అందుకనే అది అత్యంత పవిత్రమైనది. అందుకని పవిత్రం ఓంకారం, మరి ఆయన ప్రాతినిధ్యం ఆ ఓంకార నాదం. ఓంకారాన్ని నేనే. ఋగ్వేదం, సామవేదం మరియు యజుర్వేదం కూడా నేనే అని చెప్పి చెప్తున్నారు. సో అది ప్రణవనాదం అని చెప్పబడే ఓంకారం కూడా మరి భగవంతుడే. ఋక్, సామ, యజుర్వేదాలు, అథర్వణ వేదాలు అన్నీ కూడా మరి ఓంకారం, అన్నిట్లో కూడా ముందు ఓంకారం వస్తుంది కదా అన్ని వేదాల్లో. సో అది భగవంతుడేనని మనం అర్థం చేసుకోవాలి అంటున్నారు. గతిర్భర్త ప్రభు సాక్షి నివాస శరణం సుహృత్ ప్రభవ ప్రళయ స్థానం నిధానం బీజం అవ్యయం. గతిర్భర్త అంటే భరించేవాడిని, గమ్యాన్ని నేనే. అందరికీ ఫైనల్ డెస్టినేషన్ ఎవరు అంటే భగవంతుని చేరుకోవడం. ఆయనే గమ్యం, ఆయనే భర్త అంటే భరించేవాడు. ప్రభువు సాక్షి, ఆయనే మరి అందరిలోనూ సాక్షిగా ఉంటూ చూస్తున్నారు. మనం చేసేవన్నీ భగవంతుడు మనలో పరమాత్మగా ఉండి చూస్తున్నారు, సాక్షిభూతం. నివాసం, ఆయనే అందరికీ నివాస స్థలం, పరమ నివాసం ఆయనే. మరి శరణం, ఆయనే అందరికీ ఆశ్రయం. శరణం అంటే ఇక్కడ ఆశ్రయం. సుహృత్ అంటే అందరికీ సన్నిహిత స్నేహితుడు. భగవంతుడికి తెలియనిది లేదు. మన ఆంతరంగిక ఫీలింగ్స్ అన్నీ కూడా ఆయనకి తెలుసు. అందుకని అందరినీ మించిన స్నేహితుడు భగవంతుడు. ప్రభవ సృష్టి ప్రళయము, అలాగే సృష్టించేది, ప్రళయము, స్థానం అంటే స్థలం, నిధానం అంటే ఫైనల్ విశ్రాంతి స్థలము, బీజం ఆయనే అందరికీ బీజం, సోర్స్, అవ్యయం నాశనం లేనివాడు. ఇంకా చెప్తున్నారన్నమాట తన గురించి. ఇదంతా కూడా మనం భగవంతుడు గొప్ప చెప్పుకుంటున్నారని అనుకోకూడదు. ఏదైనా ఆయన ముందు చెప్పబట్టే ఈ విషయం అంతా కూడా అందరికీ తెలిసింది. ఈ నాలెడ్జ్ ఈ రకంగా మరి వస్తూ ఉన్నది తరతరాలుగా. కాబట్టి ఆయన అంత వివరంగా మరి మొదట్లో సూర్యుడికే చెప్పానన్నారు కదా, అంటే సృష్టి ప్రారంభంలోనే ఆయన చెప్పడం జరిగింది. మధ్యలో ఈ జ్ఞానం ఎక్కడో బ్రేక్ వచ్చింది, ఆ తర్వాత మళ్ళీ అర్జునుడికి చెప్పడం జరిగింది. సో అది ఇక్కడ ముందు శ్లోకాస్లో నేనే సమస్తాన్ని, యజ్ఞం అనేది ఉంటే అందులో వేసేది నేనే, ఆహుతి నేనే, యజ్ఞము నేనే, అగ్ని నేనే, అన్నీ నేనే అని చెప్పారు. తర్వాత మరి నేనే తండ్రిని, తల్లిని, పోషకుణ్ణి, పితామహుణ్ణి, జ్ఞానం తెలుసుకోవలసిన వాడిని, పవిత్రుణ్ణి, ఓంకారాన్ని, వేదాలు 4 అన్ని వేదాలు నేనే. ఆ తర్వాత నేనే గమ్యాన్ని, నేనే పోషించేవాడిని, నేనే ప్రభువును, సాక్షిని, నివాసాన్ని అందరికీ, మరి నేనే అందరికీ ఆశ్రయాన్ని, అందరికీ కూడా సన్నిహిత సుహృత్ అంటే శ్రేయోభిలాషిని. సృష్టించేది ప్రళయం ఏమిటి, మరి స్థానం ఏమిటి, అందరికీ పరమగమ్యం ఏమిటి, బీజాన్ని నేనే, అవ్యయుడను నేనే అని చెప్పి భగవంతుడు చెప్తున్నారు. సో ఇక్కడ వివిధ దేవతలను ఆయన గమ్యస్థానంగా భావించి తీవ్ర యత్నాలతో కొందరు వేరే వేరే లోకాలకు వెళ్ళినా అవన్నీ భగవంతుడి సృష్టే కాబట్టి ఆ లోకాలన్నీ కూడా ఒకే టైంలో భగవంతుడితో సమానమే, మరియు కృష్ణుడితో అసమానం. అంటే ఒక రకంగా అవి అన్నీ భగవంతుడితో సమానం, ఆయన సృష్టిలే కాబట్టి. మళ్ళీ ఒక రకంగా చూస్తే అవి భగవద్లోకంతో అసమానం అని చెప్పి చెప్తున్నారనమాట. అంటే డైరెక్ట్గా భగవంతుడిని చేరకుండా ఇండైరెక్ట్గా చేరడం లాంటిది అని అంటున్నారు వేరే లోకాలకు వెళ్ళినప్పుడు. కాబట్టి మనిషి కాలము, శక్తి వ్యర్థం చేయకూడదని అనుకున్నట్లయితే ప్రత్యక్షంగా భగవంతుడిని చేరుకోవడం బెటరు అని ఇక్కడ భాష్యంలో చెప్తున్నారు. ఉదాహరణకి ఎన్నో అంతస్తులు ఉన్న భవంతి ఉందనుకోండి, చివరి అంతస్తుని చేరాలి అంటే మరి మెట్ల మీద వెళ్ళాల్సిన అవసరం ఏముంది, లిఫ్ట్ కనుక ఉందనుకోండి లిఫ్ట్లో వెళ్ళొచ్చు కదా. సో అలా భగవంతుడిని చేరుకోవాలి అంటే
ఆయన్ని ఆశ్రయించినప్పుడు అది ఆ భక్తి మార్గం లిఫ్ట్ వంటిది అని కూడా చెప్తున్నారు. సో బట్ శ్లోకంలో భగవంతుడు చెప్పింది ఏమిటంటే, నేనే గమ్యం, భరించేవాణ్ణి, ప్రభువును, సాక్షిని, నివాసాన్ని, అందరికీ స్నేహితుణ్ణి, సృష్టిని, ప్రళయాన్ని, సర్వానికి అందరికీ స్థానాన్ని, అందరికీ పరమగమ్యాన్ని, అవ్యయుణ్ణు, మరి మరి బీజాన్ని, అందరికీ కూడా బీజాన్ని అని చెప్పారు. ఇంకా తపామ్యహమహం వర్షం నిగృహ్ణామ్యుత్సృజామి చ అమృతం చైవ మృత్యుశ్చ సదస్సచ్చాహమర్జున. తపామి అహం అంటే వేడినిచ్చేది నేనే, అహం వర్షం నేనే వర్షాన్ని, నిగృహ్ణామి నిరోధించేది ఆపేది, ఉత్సృజ్రామి సృష్టించేది కురిపించేది, వర్షాన్ని కురిపించేది ఆపేది చ కూడా నేనే, అమృతం చైవ అమృత తత్వాన్ని, మరియు మృత్యుశ్చ మరణాన్ని, అంటే అమృత తత్వాన్ని నేనే, మరణం లేని స్థితిని, మృత్యును నేనే. సత్ అసచ్చాహ, సత్ ఆధ్యాత్మిక తత్వం సత్ అంటే, అసత్ అంటే భౌతిక తత్వం, అహం ఆ రెండు నేనే అర్జున అంటున్నారు. సో వేడిని తపాన్నిచ్చేది నేనే, వర్షాన్ని ఆపేది కురిపించేది నేనే, అమృత తత్వాన్ని నేనే, మృత్యువును నేనే, సత్తు అసత్తులు రెండు నేనే. మరి అంతే కదా, భౌతిక శక్తి ఉంది భగవంతుల్లో, అది అసత్తు. ఆ ఆధ్యాత్మిక శక్తి ఎప్పుడూ మారిపోని నిత్యము అలాగే ఉండే ఆధ్యాత్మిక శక్తి ఉంది, అది ఆయనే. రెండు నాలోనే ఉన్నాయి, సత్తు అసత్తులు అని చెప్తున్నారు. అది సో సత్తు అసత్తులు రెండు కూడా భగవంతుడు అంటే, సత్తు అసత్తులు అంటే ఎప్పటికీ మార్పు లేకుండా ఉండేదే సత్యం, అది భగవంతుడి యొక్క ఆంతరంగిక శక్తి. ఈ మార్పు చెందుతూ సృష్టించబడుతూ విలీనం అయ్యేది ఎప్పుడు పర్మనెంట్గా ఉండదు కాబట్టి అది సత్ కాదు, కాబట్టి అసత్. అది కూడా భగవంతుడి యొక్క బాహ్య శక్తి, ఈ భౌతిక శక్తి కూడా ఆయన బాహ్య శక్తి. మరి ఎప్పుడు ఉండే సత్ ఏమో ఆయన ఆంతరంగిక శక్తి. త్రైవిద్యా మాం సోమపా పూత పాప, త్రైవిద్యా మాం సోమపా పూత పాప, యజ్ఞైరిష్ట్వా స్వర్గతిం ప్రార్థయంతే, తే పుణ్యమాసాద్య సురేంద్రలోకం అశ్నంతి దివ్యాన్ దివి దేవ భోగాన్. త్రైవిద్యా మాం మూడు వేదాలు ఎరిగిన వాళ్ళు, నన్ను సోమరసాన్ని తాగేవాళ్ళు, పూత పాపాలన్నీ నశించిన వాళ్ళు, యజ్ఞైర్విష్ట యజ్ఞాలతో పూజించి, స్వర్గ మార్గాన్ని ప్రార్థిస్తారు. అంటే స్వర్గలోకాలను కోరుకునే వాళ్ళు, వేద అధ్యయనం చేయాలనుకునే వాళ్ళు, ఇంకొంచెం సోమరస పానం చేసేవాళ్ళు, పరోక్షంగా వీళ్ళందరూ కూడా నన్నే అర్చిస్తున్నారు. అంటే కొంతమంది స్వర్గలోకంకి వెళ్ళాలని చెప్పి వేదాన్ని అధ్యయనం చేస్తూ సోమరసాలు అంటే ఈ యజ్ఞాలు అవి చేసి అందులో దాన్ని సోమరసం అంటారంటే, సోమరసం అంటే అసలు చంద్రరసం, అంటే చంద్రుడికి ఔషధ శక్తి ఉందని చెప్పుకున్నాం కదా, అందుకే ఆయుర్వేద ఈ ఔషధాలన్నీ కూడా చంద్రకాంతిలో కొన్ని పెడుతూ ఉంటారు. అలా కొన్ని రోజులు చంద్రకాంతిలో కొన్ని రోజులు పెట్టినప్పుడు దానికి వాటికి ఔషధ శక్తులు వస్తూ ఉంటాయి, వీళ్ళు మిక్స్ చేసిన పదార్థాలు బట్టి. సో ఒక్కొక్క దానికి ఒక్కొక్క ఔషధ శక్తి వస్తుంది. సో జనరల్గా ఇక్కడ అలా ఇదివరకు రోజుల్లో ఈ సోమరసాలు కొన్ని రకరకాల శక్తులు కూడా ఇచ్చేవి ఉన్నాయి. బట్ జనరల్గా ఈ వాళ్ళు ఇలా నిష్ఠతో చేసిన యజ్ఞాల నుంచి తీసుకున్న తీర్థ ప్రసాదాలను కూడా మరి సోమరసం అనొచ్చు. సో ఇలా వేదాధ్యయనం చేసేవాళ్ళు, సోమరస పానాలు చేసేవాళ్ళు పరోక్షంగా నన్నే వాళ్ళందరూ అర్చిస్తున్నారు. సో ఇవన్నీ చేస్తే స్వర్గలోక ప్రాప్తి ఉందని వేదాల్లో ఉన్నది. సో కొంతమంది అందుకని స్వర్గలోక ప్రాప్తి కోసం ఈ వేదాధ్యయనాలు, ఈ సోమరసాలు ఇటువంటివి చేస్తూ ఉంటారు. వాళ్ళు కూడా పరోక్షంగా నన్నే అర్చిస్తున్నారు. పాప ఫలితాల నుంచి అందరూ కూడా పవిత్రులైపోయి, వాళ్ళు ఇవన్నీ చేశారు కాబట్టి వాళ్ళ పాపాలన్నిటి నుంచి వాళ్ళు పవిత్రులైపోతారు. అయిపోయి పుణ్యమైన ఇంద్రలోకంలో జన్మించి అక్కడ దేవభోగాలన్నీ అనుభవిస్తారు. తే పుణ్యమాసాద్య సురేంద్రలోకం, కాబట్టి ఆ పుణ్యాన్ని పొంది వాళ్ళు సురేంద్రలోకం అంటే ఇంద్రలోకానికి వెళ్తారు. అశ్నంతి అనుభవిస్తారు, దివ్యాన్ దివి దేవభోగాన్ దేవభోగాలన్నీ దివ్యమైన
ఆ స్వర్గంలో వాళ్ళు దేవభోగాలన్నీ కూడా అనుభవిస్తారు, వాళ్ళు చేసిన పుణ్యంతో పాపాలన్నీ పోయి అని చెప్పి చెప్తున్నారు. ఇక్కడ త్రైవిద్య అన్నారు కదా, త్రైవిద్య మాం అంటే 3 వేదాలు తెలిసిన వాళ్ళు, అంటే సామయజురు వేదాలు, ఈ 3 వేదాలు అధ్యయనం చేసిన బ్రాహ్మణుణ్ణి త్రివేది అంటారు. మీరు వినే ఉంటారు, కొంతమందికి త్రివేది అని చెప్పేసి లాస్ట్ నేమ్స్ కూడా ఉంటూ ఉంటాయి. అయితే ఇది ఎక్కడి నుంచి వచ్చిందంటే, ఇలా 3 వేదాలు అధ్యయనం చేసిన వాళ్ళని ఇదివరకు త్రివేదులు అనేవారు. ఈ వేదాల్లో చెప్పబడ్డ జ్ఞానం పట్ల ఆకర్షణ ఉన్న వాళ్ళు మరి సంఘంలో కూడా వాళ్ళకి ఎంతో రెస్పెక్ట్ ఉంటుంది కదా, అందరూ ఆ వేదాలు చదివిన వాళ్ళని. కాకపోతే ఈ రోజుల్లో మరి వేదాల యొక్క అంతిమ ప్రయోజనం తెలియని వాళ్ళు కూడా ఉన్నారు, చదివినా కూడా అంటే అసలైన ప్రయోజనం ఏమిటని. కాబట్టి ఆ త్రివేదులకు అంతిమ లక్ష్యం నేనేనని భగవంతుడు ఇక్కడ క్లియర్గా చెప్తున్నారు. మీరు ఎన్ని వేదాలు చదివినా చివరికి తెలుసుకోవాల్సింది నన్నేనని. కాబట్టి ఈ దేవత అర్చకులందరూ కూడా రజస్తమో గుణాల సంపర్కం నుంచి శుద్ధి పడినట్లయితే వాళ్ళు మహర్లోకం, జనలోకం, తపోలోకం, ఈ పైలోకాలన్నీ స్వర్గలోకం చేరుకుంటారు. అలాంటి ఉన్నత లోకాలు చేరుకున్న తర్వాత వాళ్ళు భూలోకం కంటే అక్కడ అనేక లక్షల రెట్లు అధికంగా సుఖాలను అనుభవిస్తారు అని చెప్పి ఇంకొంచెం భాష్యంలో వివరిస్తున్నారు. సో మనకి శ్లోకంలో అన్ని స్వర్గలోక సుఖాలను కోరుకుని ఇలా వేదాధ్యయనం, సోమరస పానాలు చేసేవాళ్ళు కూడా ఇండైరెక్ట్ గా నన్నే పూజిస్తున్నారు. పాప ఫలితాలన్నిటి నుంచి వాళ్ళు అప్పుడు పవిత్రులై, వాళ్ళ వేదాధ్యయనం వల్ల, సోమరస పానం వల్ల పాపాల నుండి పవిత్రులై పుణ్యమైన ఇంద్రలోకంలోకి వెళ్ళి దేవ సుఖాలను అనుభవిస్తారు, దివ్యమైన అశ్నంతి పొందుతారు, అనుభవిస్తారు, దివ్యమైన దివిదేవ భోగాలను అంటున్నారు అన్నమాట. స్వర్గంలో ఆ దేవ భోగాలను. తేతం భుక్త్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మర్త్యలోకం విశంతి ఏవం త్రయీ ధర్మమనుప్రపన్న గతాగతం కామకామా లభంతే. తేతం భోక్త్వా అనుభవించి వీటన్నిటిని వాళ్ళు, ఈ సుఖాలని స్వర్గలోకంలో విశాలమైన ఈ సుఖాలన్నిటిని అనుభవించి క్షీణే పుణ్యే వాళ్ళ పుణ్యం అంతా క్షీణించిన తర్వాత మర్త్యలోకం విశంతి మళ్ళీ మర్త్యలోకం అంటే ఈ మానవ లోకంలోకి మళ్ళీ ప్రవేశిస్తారు. ఏవం త్రయీ ధర్మం, ఈ రకంగా 3 వేద సిద్ధాంతాలను అనుప్రపన్న ఆచరిస్తూ, ఈ రకంగా 3 వేదాల్లో చెప్పిన సిద్ధాంతాలన్నీ ఆచరిస్తూ గత అగతం, మృత్యువు జన్మ, కామ అకామ, ఇంద్రియ భోగాలను కోరుకుంటూ పొందుతూ ఉంటారు. లభంతే అంటే ఈ విస్తృత స్వర్గలోక భోగాలన్నీ అనుభవించిన తర్వాత వాళ్ళ పుణ్యం క్షీణించిపోయి తిరిగి మళ్ళీ భూలోకంలోకి వస్తారు. ఈ రకంగా ఈ 3 వేదాలు అనుసరిస్తూ వాళ్ళు ఇంద్రియ భోగాలు కోరుకునే వాళ్ళు కేవలం జనన మరణాలనే మళ్ళీ మళ్ళీ పొందుతారు. సో వెళ్తారు, అయితే వాళ్ళ జననమేమో స్వర్గంలో ఉంటుంది, ఆ పుణ్యమైన మళ్ళీ జననం ఇక్కడ భూలోకంలో ఉంటుంది, మళ్ళీ పుణ్యం ఈ వేదాలను అనుసరించి మళ్ళీ వెళ్తారు, మళ్ళీ వస్తారు. సో వాళ్ళు కూడా మళ్ళీ మళ్ళీ భూలోకంలోకే వస్తూ ఉన్నారు అని చెప్పి చెప్తున్నారు. ఇది ఇక్కడ జైంట్ వీలు ఎగ్జాంపుల్ గా చూపిస్తున్నారు. అంటే కిందున్నామంటే మరి పైకి వెళ్ళిన తర్వాత కష్టపడి అందులో కూర్చుని వెళ్తాము, సరే వెళ్తే అక్కడి నుంచి అన్ని బ్రహ్మాండంగా కనిపిస్తాయి, సీనరీ ఎంత బాగుంటుంది, కానీ అక్కడ ఎక్కువసేపు ఉంచరు కదా, ఒక 4-5 నిమిషాలు ఉంచి మళ్ళీ కిందకి తీసుకొస్తారు. సో అలా ఈ స్వర్గలోకంకి వెళ్ళి మనం ఎంజాయ్ చేసినా అక్కడ పర్మనెంట్ గా ఉండం, మళ్ళీ భూలోకంలోకి వస్తారు పదే పదే. ఇలా ఈ స్వర్గలోక ప్రాప్తి కోసం ప్రయత్నించినా అక్కడ పర్మనెంట్ గా ఉండరు అని చెప్పి చెప్తున్నారు. సో విషయం చెప్తున్నారు. అనన్యాశ్చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. అనన్య చింతనతో ఎవరైతే ఏ జన నన్ను ఏ జనులైతే ఉపాసన చేస్తారో, ఆరాధిస్తారో, అనన్య అంటే వేరే మార్గంలోకి వెళ్లకుండా తదేకంగా నన్ను ఎవరైతే అలాంటి మనస్సుతో నన్ను ఆరాధిస్తారో తేషాం వారికి మరి వారి యొక్క నిత్యాభియుక్తానం ఎల్లప్పుడూ వాళ్ళు ఇందులో యుక్తులై ఉన్నారు కాబట్టి వారి యొక్క యోగక్షేమాలను వహామి నేను అహం అంటే నేను వహిస్తాను. ఎవరైతే మరి అనన్య చింతనతో ఎప్పుడూ నా ఉపాసనలో నిత్యము యుక్తులై ఉంటారో వారి యోగక్షేమాలను నేనే వహిస్తాను. ఇక్కడ యోగము అంటే మరి లేనిది ఇవ్వడము,
క్షేమము అంటే ఉన్నదాన్ని రక్షించడము అని అర్థం. సో అది క్షేమము అనే పదం భగవంతుడి రక్షణను సూచిస్తుంది. యోగం ద్వారా భక్తి భావన పొందటానికి భక్తుడికి తోడ్పడే భగవంతుడు, ఆయన సంపూర్ణ కృష్ణ భావితుడైన తర్వాత భక్తుడు దుఃఖభూయిష్టమైన జీవితానికి తిరిగి పతనం చెందకుండా రక్షిస్తాడు అని చెప్తున్నారు. సో ఇక్కడ భగవంతుడు చెప్పింది, ఎవరైతే నా దివ్య రూపాన్ని స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమై నా మీదే మనసు నిలిపిన వారికి లేనిది సమకూర్చి పెడతాను యోగం, మరియు ఉన్నది సంరక్షిస్తాను. యోగక్షేమం వహిస్తాను, అహం నేనే వాళ్ళకి లేనిది ఇస్తాను, ఉన్నదాన్ని రక్షిస్తాను. సో లేనిది ఇవ్వడానికి కుచేలుడు ఎగ్జాంపుల్. ఆయనకి లేని ధనాన్ని కుచేలుడికి ఇవ్వడం, ఆ తర్వాత ఉన్నదాన్ని మరి ప్రహ్లాదుడి యొక్క లైఫ్ని ఆయన ఎన్నిసార్లు రక్షించడం జరిగింది తండ్రి చంపాలని చూస్తే. సో ఈ 2 ఎగ్జాంపుల్స్ మనకి చూపిస్తున్నారు అనమాట. ఏప్యన్యదేవతా భక్తా యజంతే శ్రద్ధయాన్వితాః తేపి మామేవ కౌంతేయ యజంత్యా విధిపూర్వకం. ఎవరైతే అన్యదేవతా భక్త, వేరే ఇతర దేవతల భక్తులు యజంతే పూజ చేస్తారో, శ్రద్ధతో ఎవరైతే ఇతర దేవతల పూజలు చేస్తారో తేపి మామేవ అంటే వారు కూడా నన్నే కౌంతేయ యజంతి పూజిస్తున్నట్లు. అవిధిపూర్వకం, అవిధి మార్గంలో అంటే ఇండైరెక్ట్ గా వాళ్ళు కూడా నన్నే పూజిస్తున్నారు. అన్యదేవతలకు భక్తులై అన్యదేవతలను శ్రద్ధతో పూజించే వాళ్ళు కూడా వాస్తవానికి అవిధిపూర్వకంగా నన్నే పూజిస్తున్నారు అని చెప్తున్నారు. నాకే పరోక్షంగా అర్పించబడ్డ వారిని అని చెప్తున్నారు. ఉదాహరణకు కొమ్మలకు ఆకులకు నీళ్లు పోసి చెట్టు మొదలకు నీళ్లు పోయకపోతే ఎలా ఉంటుందో అట్లా ఉంటుంది. అదే రకంగా ఆహారాన్ని మరి మనం స్టమక్కి అందించినప్పుడు ఇంద్రియాలన్నిటినీ కూడా మనం పోషించిన వాళ్ళం అవుతాం. అలాగే వాస్తవానికి మరి ఈ దేవతలు కూడా భగవంతుడి యొక్క ప్రభుత్వంలో, గవర్నమెంట్లో మరి వివిధ అధిక మంత్రులు ఉంటారు కదా, ఒక్కొక్క శాఖకు ఒక్కొక్క మంత్రి ఉంటారు కదా మనకి. మినిస్టర్స్, ఎడ్యుకేషన్ మినిస్టర్, ఫారెన్ మినిస్టర్, డిఫెన్స్ మినిస్టర్, రక్షణ మంత్రి, ఇట్లా హోం మంత్రి అని ఇలా ఉంటాం కదా. మరి అలా భగవంతుడికి వీళ్ళు ఈ దేవతలంతా కూడా నిర్దేశకులు వంటి వారు అని చెప్తున్నారు. ఈ పంచభూతాలు ఇవన్నీ మరి భగవంతుడు నియమించిందే కదా. సో అది ఒక ఎగ్జాంపుల్గా చెప్తున్నారు. అందుకని విధిపూర్వకం అన్న మాట ఇక్కడ వాడారంటే ఒక రకంగా వాళ్ళు అన్య దేవతలు పూజించినా శ్రద్ధతో పూజించే వాళ్ళు కూడా నిజానికి నన్నే ఇండైరెక్ట్ గా ఇంకొక మార్గంలో నన్నే పూజిస్తున్నారు అంటున్నారు. అంటే ఇక్కడ అర్థం చేసుకోవాల్సిన విషయం ఏమిటంటే, ఏదైనా ఫైనల్ గా ఆది దేవుడైన భగవంతుడే అన్నిటికీ సోర్స్. అందుకని మనం ఎవరికి ఏ దేవతకు పూజ చేసినా కూడా అది భగవంతుడిని పూజించినట్లే అవుతుంది. కాకపోతే ఏమిటంటే ఆ భావాలతో మనం ఏ దేవతలను పూజిస్తే, ఇప్పుడు స్వర్గ దేవతలను పూజిస్తే స్వర్గానికి వెళ్తాం, డైరెక్ట్ గా మనం భగవంతుని పూజిస్తే ఆయన దగ్గరికి వెళ్తాం అన్నది కూడా చెప్తారు. అందుకని అహం హి సర్వయజ్ఞానాం భోక్తా చ ప్రభురేవ చ నతు మాం అభిజానంతి తత్వేన తస్యవంతి తే. కాబట్టి సర్వయజ్ఞాలకు భోక్తను, ప్రభువును నేనే. కాబట్టి నా వాస్తవమైన దివ్య స్వభావాన్ని గుర్తించలేని వాళ్ళు పతనం చెందుతారు. సో అన్ని యజ్ఞాలకు చరమభోక్త, భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం అంటారు కదా. సో అన్ని యజ్ఞాలకు భగవంతుడే ఫైనల్ గా అన్ని మనం సమర్పించవలసింది, వెళ్ళవలసింది, అన్ని స్వీకరించేది కూడా ఫైనల్ గా ఎవరంటే భగవంతుడే భోక్త, ఆయనే ప్రభు. మరి అన్నిట్లో నేనే ఉన్నానని చెప్పారు కదా మనకి ఇందాక డీటెయిల్డ్గా. సో ప్రతిదీ అర్పించేది నేనే, అర్పింపబడేది నేనే, సమస్తము ఆయనే. కాబట్టి సర్వయజ్ఞాలకు భోక్త ప్రభు ఆయనే. కాబట్టి నా ఈ వాస్తవమైన నిజమైన నా ఈ దివ్య స్వభావాన్ని గుర్తించలేని వాళ్ళు పతనం చెందుతారు. అంటే పతనం అంటే ఈ జనన మరణ చక్రంలో మన కర్మానుసారం మనకి ఏ జన్మ ప్రాప్తియో ఆ జన్మలోకి వెళ్తూ ఉంటాము అని చెప్తున్నారు. కాబట్టి యజ్ఞము అంటే విష్ణువు, అలాగే
విష్ణు ప్రీత్యర్థమే మనం పనులు కర్మలు వనరించాలి అని చెప్పి మనం 3rd చాప్టర్లో కూడా చూసాం కదా. కర్మ అనేది ఎలా చేయాలి అంటే ఆ భగవంతుడి విష్ణు కోసమే చేస్తున్నట్లుగా చెయ్యాలి. అన్యత్రా చేస్తే మరి లోకోయం కర్మబంధన అని చెప్పారు, లోకంలో బంధాలు చుట్టుకుంటాయని. అది సో అన్ని యజ్ఞాలకు నేనే భోక్తను ప్రభువునని మళ్ళీ మనం గుర్తు చేస్తూ, కాబట్టి నా ఈ వాస్తవమైన దివ్య స్వభావాన్ని గుర్తించాలి. ఎందుకు అలా గుర్తించగలిగినప్పుడు మనం ఏదైనా అన్ని భగవత్ ప్రీత్యర్థం భగవద్ అర్పణం అనుకుని చేయగలుగుతాం. అలా చేయలేకపోతే మరి ఈ జనన మరణ చక్రంలో ఉంటాము అని చెప్తున్నారు. యాంతి దేవవ్రతా దేవాన్ పితॄన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్యా యాంతి మధ్యాజినోపి మాం. యాంతి ఎవరైతే దేవతలను పూజిస్తారో దేవతలను వాళ్ళు దేవతలను, పితృన్ యాంతి పితృదేవతలను పొందుతారు. ఎవరు? పితృవ్రత, పితృదేవతలను పూజించేవాళ్ళు. భూతాని యాంతి భూతేజ్య అంటే భూత ప్రేతాలను పొందుతారు. ఎవరు? భూతేజ్య, భూత పిశాచాలను పూజించేవాళ్ళు. సో దేవతలను పూజించేవాళ్ళు దేవతలను పొందుతారు, పితృవ్రతాలు చేసేవాళ్ళు పితృలోకాలు పొందుతారు, భూత ప్రేతాలను పూజించేవాళ్ళు మరి అటువంటి భూత లోకాలని పొందుతారు, భూత ప్రేతాలని. యాంతి మధ్యాజి నా భక్తులు కానీ నా భక్తులు నన్నే పొందుతారు అని చెప్పి మాం యాంతి నన్నే పొందుతారు. సో దేవతలను పూజించే వాళ్ళు దేవతల్లో జన్మిస్తారు, పితృదేవతలను పూజించే వాళ్ళు పితృదేవతలను సో పూజించవచ్చు. ఎవరిని పూజిస్తే మనం అక్కడ వాళ్ళ దగ్గరికి వెళ్తాం అన్నట్లు. పితృదేవతలను పూజించే వాళ్ళు పితృదేవతలను, భూత ప్రేతాలను పూజించే వాళ్ళు వాళ్ళల్లోనూ జన్మిస్తారు, కానీ నన్ను పూజించే వాళ్ళు నాతోనే నివసిస్తారు. సో ఇక్కడ విషయం ఇంకొకటి కూడా అర్థం చేసుకోవాలి. భగవంతుడు ఊరికి నన్ను పూజించడం అని అడుగుతున్నారనే ఫీలింగ్ వస్తే దాని అంతరార్థం ఏమిటి అంటే ఈ భౌతికత్వం వదులుకున్నప్పుడే మనం నిజంగా భగవంతుడి మీద ఆ కోరిక కల్మషరహితమైనటువంటి కామరహితమైనటువంటి భక్తితో మనం భగవంతుణ్ణి చూడగలుగుతాం, ప్రేమించగలుగుతాం, ఆయన పట్ల భక్తితో ఉండగలుగుతాం. సాధారణంగా మనం ఏ దేవతలు పూజించినా ఏదో ఒక కోరికతో పూజిస్తూ ఉంటాం కాబట్టి, సో అలా ఆ కోరికలతో పూజించకుండా మనం నిజమైనటువంటి ఆ శుద్ధ భక్తితో గనక పూజించినప్పుడు ఆ భగవంతుణ్ణే చేరుకుంటారు అని చెప్పి చెప్తున్నారు. సో ఏ ఫీలింగ్స్ తో మనం ఎవరిని పూజిస్తామో వాళ్ళ దగ్గరికే వెళ్తారు. అందుకని ఈ నా యొక్క తత్వంతో నిష్కల్మషంగా నన్ను పూజించినప్పుడు మరి నా దగ్గరికే వస్తారు అని చెప్పి చెప్తున్నారు. పత్రం పుష్పం ఇది. సో దేవవ్రత దేవతలను పూజించే వాళ్ళు దేవతల్లో దగ్గర జన్మిస్తారు, పితృదేవతలను ఆరాధించే వాళ్ళు పితృదేవలోకాలకు, భూత ప్రేతాలు ఆరాధించే వాళ్ళు వాళ్ళల్లో పుడతారు, మరియు నా భక్తులు నన్నే చేరుకుంటారు. సో ఇక్కడ భక్తులు కుచేలుడు, శబరి, మరి పువ్వు గజేంద్రుడు పువ్వునివ్వడం, ఈవిడ పండునివ్వడం, కుచేలుడు అటుకులు తీసుకువెళ్తాడు కదా. సో ఆ రకంగా చెప్తున్నారు భక్తి అనేది మనం భగవంతుడికి ఏం సమర్పిస్తున్నామని కాదు, ఎంత స్వచ్ఛమైన హృదయంతో భగవంతుడికి మనం సమర్పిస్తున్నాము, ఏమి ఇస్తున్నాం అన్నది ఆయనకి అనవసరం. ఆయనకు కావాల్సింది మన హృదయం, మన భావప్రియుడు భగవంతుడు, మన భావాలు ఎలా ఉన్నాయి అనేది ఆయన చూసేది. సో మన భావాలు అట్లా శుద్ధమైన మనసుతో భక్తితో ప్రేమతో అర్పించింది ఆయనకు, అది ఇంపార్టెంట్. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్తి ఉపహృతం అశ్నామి ప్రయతాత్మనః. సో పత్రం అయినా అంటే ఆకైనా, పుష్పం పువ్వు అయినా, ఫలం పండైనా, తోయం నీరైనా సరే, యోమే ఎవరైతే నాకు భక్తితో సమర్పిస్తారో తదహం దానిని నేను భక్త్యుపహృతం భక్తితో ఇచ్చిన దాన్ని ప్రయతాత్మనః నేను ఎంతో సంతోషంగా స్వీకరిస్తాను అంటున్నారు. అస్నామి అంటే స్వీకరించడం, ప్రయతాత్మనః అంటే శుద్ధమైన ఆత్మ ఉన్నవాడి దగ్గర నుంచి. అది ఇంపార్టెంట్ భగవంతుడికి. ఆ శుద్ధమైన ఆత్మ అంటే కోరిక రహితంగా, రాగద్వేష రహితంగా మనం భగవంతుడికి ప్రేమతో
నిష్కల్మషమైన ప్రేమతో ఏ కోరిక కోసం కాకుండా భగవంతుడికి ఆయన కోసమని సమర్పించినప్పుడు ఆకైనా పువ్వు అయినా అంత ప్రేమతో ఆ శుద్ధతత్వంతో భక్తితో సమర్పిస్తే ఆయన తప్పనిసరిగా అటువంటి శుద్ధ అంతరంగుడి నుంచి సమర్పించిన దాన్ని ఏదైనా సరే అతను సమర్పించింది నేను భక్తితో ఇచ్చిన దాన్ని సంతోషంగా స్వీకరిస్తాను అని చెప్పి చెప్తున్నారు. ఎవరైతే నాకు భక్తితో సమర్పిస్తారో దాన్ని నేను ఆ భక్తితో ఇచ్చిన దాన్ని స్వీకరిస్తాను ఆ శుద్ధ అంతరంగ ఉన్నవాడి దగ్గర నుంచి అంటున్నారు అనమాట. సో భగవంతుడికి కావాల్సింది ఏమిటంటే ఆ శుద్ధ అంతరంగం, కల్మషరహితమైనటువంటి స్వభావం ఆయన చూసేది. ఆ నిష్కల్మష ప్రేమతత్వం ఉన్నవాడి దగ్గర నుంచి నేను ఏదైనా పువ్వైనా ఆఖరికి నీరైనా ఆకైనా ఏదైనా నేను ఎంతో సంతోషంగా స్వీకరిస్తాను అంటున్నారు. సో భక్తి అనేది అంత సరళమైనది. సో పత్రమైన పుష్పమైన పండైన ఆఖరికి నీరైనా యత్కరోషి యదశ్నాసి యజ్జుహోషి దదాసి యత్తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. వెరీ ఇంపార్టెంట్ శ్లోక. ఎందుకంటే ఏం చెయ్యాలి అన్నది భగవంతుడు ఇక్కడ మనకు చెప్తున్నారు. ఆయన ఇచ్చిన సలహా అన్నీ భగవంతుడు ఇచ్చిన సలహాలే, కానీ ఇంకా కొన్ని ప్రాక్టికల్గా మనం గుర్తుంచుకుంటే మనకు ఉపయోగపడే. యత్కరోషి ఏది చేసినా, యదశ్నాసి ఏది భుజించినా, నువ్వేది తిన్నా, యజ్జుహోషి ఏ యజ్ఞం చేసిన. అంటే ఇక్కడ యజ్ఞం అంటే మామూలు యజ్ఞం మనందరం మామూలు యజ్ఞం చేయలేం కాబట్టి ఇన్నర్ మీనింగ్ ఏమిటంటే ఏ పనైనా యజ్ఞంలాగా చేస్తే అనుకున్నాం కదా. ఏ యజ్ఞం చేసిన, తదాసి ఏ దానం చేసిన, యత్ తపస్యసి అది ఏది దానం ఇచ్చినా, యత్ తపస్యసి ఏ తపస్సు వనరించిన కౌంతేయ తత్కురుష్వ అది చెయ్యి, మదర్పణం నాకు అర్పించి చెయ్యి. కాబట్టి నువ్వు ఏది తిన్నా, ఏ యజ్ఞం చేసినా, ఏ దానం చేసినా, ఏ తపస్సు చేసినా, నువ్వేది తిన్నా, ఆఖరికి యత్కరోషి నువ్వే పని చేసినా సరే నాకు అర్పించి చెయ్యి. నువ్వు ఏది వనరించినా, ఏది భుజించినా, ఏది హోమంలో చేసినా, ఏది దానం చేసినా, ఏ తపస్సు ఆచరించినా. తపస్సు అంటే బిహేవియర్ అని కూడా అర్థం. మనం 17th చాప్టర్లో చూస్తాం. మనం ఈ రోజుల్లో మరి ఇదివరకు మునులు చేసినట్లు మనం తపస్సులు చేయడం లేదు, కానీ మన యొక్క ప్రవర్తనే మన తపస్సు. శారీరక తపస్సు, మానసిక తపస్సు, వాక్ తపస్సు అని 17th చాప్టర్లో చూస్తాం కదా. అది అంటే మన ప్రవర్తన, మానసిక ప్రవర్తన అవ్వనివ్వండి, శారీరక ప్రవర్తన అవ్వనివ్వండి, ఇవన్నీ కూడా ఏది ఎలా ప్రవర్తించినా, ఎలా మాట్లాడినా అన్నీ నాకు అర్పణగా చెయ్యి, నాకు అర్పించి చెయ్యి అంటున్నారనమాట. సో నువ్వు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో ఏది సమర్పించినా, ఏది దానం ఇచ్చినా, అందుకే దానం ఇచ్చేటప్పుడు కూడా కృష్ణార్పణం అనుకుని ఇవ్వాలి, భగవంతుడికే ఇస్తున్నాం అన్నట్లుగా అని చెప్తూ ఉంటారు కదా. సో ఏ దానం ఇచ్చినా, ఏ తపస్సు ఆచరించినా నాకు సమర్పించి చేయండి అంటున్నారు. నెక్స్ట్, ఎందుకు భగవంతుడికి సమర్పించి చేయాలి అనే డౌట్ వస్తే దానికి ఆన్సర్ కూడా చెప్తున్నారు. శుభాశుభ ఫలైరేవం మోక్షసే కర్మ బంధనై సన్యాసయోగయుక్తాత్మా విముక్తో మాం ఉపైష్యసి. శుభ అశుభ ఫలాలు రెండు కూడా నుంచి మోక్షం అంటే విడుదల వస్తుంది నీకు. ఈ కర్మబంధాలు, శుభమైన కర్మబంధమైనా ఉండదు, అశుభమైన కర్మబంధాలు కూడా ఉండవు. అయ్యో శుభమైన కర్మబంధాలు లేకుండా ఎందుకు వదులుకోవాలనుకుంటే సరే, శుభమైన కర్మబంధం ఉంటే నీకు స్వర్గలోక ప్రాప్తి వస్తుంది, కానీ అక్కడ మరి పర్మనెంట్గా ఉండగా మన పుణ్యం అంతా అయిపోయిన తర్వాత తిరిగి వస్తాం. సో అది అందుకని ఏదీ లేకపోతే కర్మబంధాలు మనకి బ్యాలెన్స్ నీట్గా ఉంటే, అంటే మన పలక క్లీన్గా ఉంటే మనకి అది మోక్షానికి, భగవంతుడి దగ్గరికి వెళ్ళేటటువంటి పరిస్థితికి అది అర్హత అని మనం చూసాం. సో అన్ని పనులు కూడా ఆ రకంగా నాకు అర్పించడం ద్వారా నువ్వు శుభ అశుభ ఫలితాల బంధాల నుంచి విముక్తి చేయబడతావు. సన్యాసంతో మనస్సు నా మీదే లగ్నమై
విముక్తుడివై నువ్వు నన్ను చేరుకుంటావు. సన్యాసయోగ యుక్తాత్మ అంటే సన్యాసం అంటే ఏమిటి? ఈ రాగద్వేషాలు వదులుకుని ఉండగలగటమే సన్యాసం. అందుకే పన్ను కర్మలు కూడా నువ్వు శారీరకంగా చేయి, మానసికంగా సన్యసించని చెప్తారు అక్కడ కర్మయోగంలో. సో అంటే రాగద్వేష రహితంగా మనం పనులు చేయగలగాలి. అదే సన్యాసం. రాగద్వేషాలు లేకుండా ఉండగలిగితమే, వాటిని వదులుకోవడమే సన్యాసం. ఇలాంటి సన్యాస యోగంలో నువ్వు యుక్తుడవై విముక్తుడవై దాంతో నువ్వు విముక్తుడవై మాం ఉపైష్యసి నన్ను చేరుకుంటావు. అన్ని పనులు నాకే అర్పితం చేయడం ద్వారా నువ్వు శుభ అశుభ ఫలితాలనే బంధాలన్నిటి నుంచి కూడా విముక్తి చేయబడతావు. ఈ సన్యాస మార్గంలో ఉంటూ నువ్వు మనస్సును నా మీదే లగ్నం చేస్తూ నువ్వు విముక్తుడవై నన్ను చేరుకుంటావు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో అన్నీ నాకు అర్పించి చెయ్యి అని ఎందుకంటున్నాను అంటే, నువ్వు ఈ రకంగా ఈ విధంగా నువ్వు కర్మబంధాలన్నిటి నుంచి, వాటి శుభ అశుభ ఫలితాలన్నిటి నుంచి కూడా ముక్తుడవుతావు. అలా ఈ సన్యాస యోగంతో మనస్సును నా మీద స్థిరపరిచి నువ్వు ఉండగలగటంతో నువ్వు విముక్తుడవై నన్ను పొందుతావు అని చెప్పి ఇక్కడ చెప్తున్నారు. సమోహం సర్వభూతేషు నమే ద్వేష్యోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మయితే తేషు చాప్యహం. సమభావం కలవాడిని అహం నేను. అంటే అన్నీ సమానమే, నాకు అందరూ సమానమే. ఒకరు ఇష్టులు ఒకరు అయిష్టులు లేరు. ఒక వస్తువు అంటే ఇష్టం, ఒక వస్తువు అంటే అయిష్టం లేదు. నేను అంతటా నాకు అన్నీ సమానమే. సర్వభూతేషు అన్ని జీవరాశులు నాకు సమానమే. నమే నాకు ద్వేష్యోస్తి, ద్వేషం అనేది ఉండదు. నా అస్తి అంటే లేదు. నా ప్రియ అలాగే నేను ద్వేషించే వాళ్ళు లేరు, నాకు ప్రియమైన వాళ్ళు లేరు. నాకు అందరూ సర్వభూతేషు అన్ని జీవులు కూడా నాకు సమస్తము సమానమే. అందులో నాకు ఇష్టమైన వాళ్ళని లేదు, అప్రియమైన వాళ్ళని లేదు. ఏ భజ అయితే తూ కానీ, ఇక్కడ ఏం చెప్తున్నారు? కానీ ఏ భజంతి ఎవరైతే ఆరాధిస్తారో మాం భక్త్యా నన్ను భక్తితో, మైతే నేను వారిలో ఉంటాను, తేషు చ అప్పి అహం వాళ్ళు కూడా నాలో ఉంటారు. నేనెవరిని ద్వేషించను, ఎవరి పట్ల పక్షపాతము ఉంచుకోను. నేను అందరి పట్ల సమంగా వర్తిస్తాను. కానీ భక్తితో నన్ను కొలిచే వారికి అతను నాలోనే ఉంటాడు, నేను కూడా అతనిలోనే ఉంటాను అని చెప్పి చెప్తున్నారు. సో భగవంతుడు ఆ కాంటాక్ట్ ఉన్నది మాకు. ఎందుకంటే అతని మైండ్ ఎప్పుడు నా మీదే ఉంది కాబట్టి నేను కూడా ఆ కనెక్షన్ని నేను స్వీకరిస్తున్నాను. అంటే ఇది ఎలా ఇమాజిన్ చేసుకోవచ్చు అంటే, ఒక కిరణం అనుకోండి. మన మనస్సులో కాన్సన్ట్రేషన్ పవర్ అంతా భగవంతుడి మెట్ల కిరణాల్లాగా మనం ఆయన మీదే ప్రసరిస్తే, మన చూపంతా మానసిక చూపంతా ఆయన మీద ఉన్నప్పుడు ఆయన అది అందుకోగలుగుతారు ఆ కిరణాన్ని. సో అలా ప్రసరించగలగటం చేయడం మన డ్యూటీ. చేసినప్పుడు డైరెక్ట్గా ఆయన మీదకి ప్రసరించినప్పుడు ఆయన అది ఫీల్ అవుతారు. అది ఆ కనెక్షన్ అంటే. అప్పుడు మనం ఆయన ఫీల్ అయినప్పుడు ఆయన దృష్టి కూడా మన మీద ఆ రకంగా డైరెక్ట్గా కాంటాక్ట్. అంటే ఇక్కడ అదేమిటి అంటే ఆ తత్వం, ఆ నిష్కల్మష తత్వాన్నితో మనం ఆయనతో కాంటాక్ట్ పెట్టుకున్నప్పుడు ఆయన తత్వం ఇది అని మనకు అర్థమవుతుంది. సో అలా మేమిద్దరం ఒకటి. ఎందుకంటే నేను భగవంతుడికి అన్ని సమమే, వాళ్ళు కూడా అన్ని సమం అనే స్టేజ్కి వచ్చినప్పుడు ఆ కలయిక, ఒకే పదార్థం రెండు కలిసిపోవడం ఈజీ కదా. సో అలా కలుస్తారు. సో మనందరం కూడా భగవత్ సృష్టి, మనందరి మీద ఆయనకి ఎవరి మీద ప్రేమ ప్రత్యేకంగానూ లేదు, ఎవరి మీద ద్వేషము లేదు. కానీ ఈ కనెక్షన్ అనేది ఆటోమేటిక్గా జరిగిపోతుంది. ఒకే రకంగా భగవత్ తత్వానికి వెళ్ళగలిగిన వాళ్ళు అలా ఆ కనెక్షన్లోకి వెళ్ళిపోతారు. అది నేను వాళ్ళల్లో ఉంటాను, వాళ్ళు నాలో ఉంటారంటే అదేంటి భగవంతుడు మనలో ఉండరా, మరి అందరిలో ఉంటారు కదా అనే ప్రశ్న వస్తుంది. వచ్చినప్పుడు దాని ఆన్సర్ ఏమిటంటే, ఇక్కడ మనం చూడవలసింది ఆ తత్వంలో కలయిక. అది అందరికీ ఆ కలయిక మనకి వచ్చే వరకు మనకి ఆ తత్వ కలయిక రాదు. అదే యోగం, భగవంతుడి నుంచి ప్రతిస్పందన అన్నది. సో ఆ ఫైనల్ కనెక్షన్. కాబట్టి భక్తితో ఎవరైతే మరి ఏ భజంతి తూ కానీ ఏ భజంతి మాం భక్త్యా ఎవరైతే నన్ను భక్తితో భజిస్తారో మైతే తేషు నేను వాళ్ళల్లో ఉంటాను, వాళ్ళు కూడా అపి అహం నాలో ఉంటారు అని చెప్పి చెప్తున్నారు. సో దాని అర్థం అదనమాట.
అపి చేత్సు దురాచారో భజతే మాం అనన్యభాక్ సాధురేవ సమంతవ్య సమ్యగ్వవసితో హి సహా. అంటే ఎంత హేయమైన పని ఒనరించినప్పటికీ కూడా, దురాచారం అంటే ఎంత తప్పులు చేసిన వాళ్ళైనా, అంటే హేయమైన పనులు చేసిన వాళ్ళైనా, భజతే మాం అనన్య భాగ్, నన్ను అనన్య చిత్తంతో భజించినట్లయితే, ఆరాధించినట్లయితే, సాధురేవస మంతవ్య అంటే సాధువుగానే అతడు మంతవ్య పరిగణించబడతాడు, సమ్యక్ పరిపూర్ణంగా, వ్యవసిత ఇందులో నిశ్చయంతో ఉన్నవాడు, హి సహా అతను అంటే తన సంకల్పంలో అతను స్థిర నిశ్చయుడై ఉన్నాడు. ఏ సంకల్పంతో? ఈ ఒకవేళ పూర్వకాలంలో ఏదో తప్పులు పాపాలు చేశాడు, కానీ తర్వాత ఇలా భక్తుడైపోయి ఆ భక్తి తన సంకల్పంతో, డిటర్మినేషన్తో, పట్టుదలతో ఈ భక్తిలోనే స్థిర నిశ్చయుడై ఉండిపోయాడు. అందుకని అతనిని సాధువుగానే పరిగణించాలి. మనం ఎప్పుడు చెప్పుకునే ఉదాహరణ ఏమిటంటే, చాలామంది మరి ఈ హంతకులు వాళ్ళు వీళ్ళు కూడా తర్వాత భక్తులైపోయారని మనం పురాణాల్లో కొన్ని స్టోరీస్ చూస్తాం. ఆ తర్వాత అందరికంటే పెద్ద ఎగ్జాంపుల్ వాల్మీకి మహాముని. మరి ఆయన కూడా దారులు కొట్టడం ఇవన్నీ చేసిన తర్వాత నారద మహాముని వచ్చి ఆయన కనువిప్పు కలిగించిన తర్వాత ఆయన రామనామం చెప్పుకుంటూ నువ్వు భజన చేసుకో అని చెప్తే, ఆ రామ అంటం కూడా రానంత అవిద్యలో ఉన్నాడు కాబట్టి ఆయనప్పుడు మరా అనుకో అని చెప్తారు నారదులు. అప్పుడు మరా అంటే రామ అయిపోయింది. ఆ రామనామంతో మరి ఆయన చుట్టూ పుట్టలు కూడా పుట్టబట్టే వాల్మీకి అనే పేరు కూడా వచ్చింది. సో ఆ రకంగా ఆయన మరి రామాయణాన్ని రచించే అంత గొప్ప పుణ్యాత్ముడు అయిపోయాడు కదా. సో అదొక ఎగ్జాంపుల్గా చెప్పుకోవచ్చు. సో ఎలాంటి పనులు ఇంతకుముందు మరి అవిద్యలో ఉన్నారు, కానీ తరువాత మరి వాళ్ళు తెలుసుకుని ఈ భక్తి మార్గంలోకి వెళ్ళి అందులో డిటర్మినేషన్తో, ఊరికి అది ఎంతో భక్తితో ఇక అందులో వాళ్ళు నిమగ్నమైపోయి ఉన్నారు కాబట్టి వాళ్ళ సంకల్పంలో స్థిర నిశ్చయులై వాళ్ళని అప్పుడు సాధువుగానే పరిగణించాలి అని చెప్తున్నారు. కాబట్టి మనం ఇలా ఈ భగవన్నామాన్ని జపిస్తూ ఈ భక్తి మార్గంలోకి వెళ్ళగలిగితే, మరి ఇంతకుముందు మనం చేసినటువంటి ఈ తప్పుల్ని అంటే మనకి ఛాన్స్ ఉన్నది, సరిదిద్దుకునే ఛాన్స్ ఉన్నది. మన తప్పులనైనా పాపాలనైనా ఈ భక్తి మార్గాన్ని పట్టుకుని మనం దృఢ నిశ్చయంతో, స్థిర నిశ్చయులే మనం ఉన్నట్లయితే ఆ సంకల్పంలో అని చెప్తున్నారు. క్షిప్రం భవతి ధర్మాత్మా శశ్వచ్ఛాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. క్షిప్రం భవతి శీఘ్రంగానే అవుతారు వాళ్ళు ధర్మాత్ములు. శాశ్వతశాంతి అంటే శాశ్వత శాంతి నిగచ్చతి పొందుతారు. కౌంతేయ ప్రతిజానీహి ప్రకటించు, నమే భక్త మే భక్త నా భక్తులు నా ప్రణశ్యతి నాశనం అవ్వరు ఎప్పుడు కూడా అంటున్నారు. ఇలాంటి ధర్మాత్ములు ఎలాంటి ధర్మాత్ములు? ఇంతకుముందు శ్లోకంలో చెప్పారు కదా, ఎలాంటి ఒకవేళ ఇంతకుముందు పాపాలు చేసిన వాళ్ళైనా భక్తిలో నియుక్తులై ఆ స్థిర సంకల్పంతో వాళ్ళ అలాగే ఉండగలిగిన వాళ్ళు, భక్తిలో వాళ్ళు సాధువులు. ఇలాంటి భక్తులు ఎవరైనా సరే ఈ భక్తి భావంలో నియుక్తులైన వాళ్ళు శీఘ్రమే ధర్మాత్ములై శాశ్వత శాంతిని పొందుతారు ఆ భక్తిలో ఉన్నవాళ్ళు. కాబట్టి కౌంతేయ నువ్వు ప్రకటించు, నా భక్తులు ఎప్పుడూ కూడా నాశనం అవ్వరు అని చెప్తున్నారు. సో దీన్ని కరెక్ట్గా అర్థం చేసుకోవాలని భాష్యంలో అంటున్నారు. దురాచారులు భక్తుడు కాలేడు అని సప్తమాధ్యాయంలో చెప్పారు. మరి 4 రకాల వాళ్ళు నన్ను పూజించరని, అలాగే భక్తుడు కాని వాడికి ఎలాంటి శుభ లక్షణాలు ఉండవు. సో ఆ లక్షణాలు వచ్చినప్పుడే భక్తుడు అవుతాడు. అలాంటి అప్పుడు అప్రయత్నంగా ప్రయత్నపూర్వకంగా పాపం చేసిన వాడు ఎలా భక్తుడు అవుతాడు అని ఒక ప్రశ్న మనకు వస్తుంది. ఇవన్నీ చెప్పారు శుద్ధ భక్తుడని, ఇలా పాపాలు చేసిన వాళ్ళు ఎలా అవుతారని. కానీ సప్తమాధ్యాయంలో చెప్పిన ఈ దుష్కృతులు ఎటువంటి శుభ లక్షణాలు వాళ్ళకి కలగవు. కానీ భక్తుడు అలా కాకుండా నవవిధ భక్తి మార్గాల ద్వారా తన హృదయ మాలిన్యాన్ని తొలగించుకునే ప్రయత్నంలో ఉన్నవాడు. అతను భగవంతుడిని ఎప్పుడు తన హృదయంలో నిలుపుకుని ఉంటే గనక అతని పాపాలన్నీ సహజంగానే నశించిపోతాయి. ఆయన నిరంతరం భగవంతుడిని చింతన చేయడంతో అతను పరమ పవిత్రుడు అవుతాడు. ఉన్నత స్థితి నుంచి పతనం చెందిన వాడు పవిత్రత కోసం కొన్ని ప్రాయశ్చిత కర్మలు చేయొచ్చని వేదాలు కొన్ని చెప్తాయి.
పవిత్రీకరణ విధానం భక్తుడి హృదయంలో ఇంతకు ముందే ఉన్నది కాబట్టి అటువంటి పరిస్థితి భక్తుడికి అన్వయించదు. ఎందుకంటే అతను భగవంతుని నిత్యము స్మరించడంతోనే పవిత్రుడవుతాడు. హృదయంలో భగవంతుణ్ణి సదా స్మరించడమే అతని పవిత్రతకు కారణం. కాబట్టే ఈ హరే కృష్ణ అనే మంత్రాన్ని, దివ్య మహామంత్రాన్ని జపకీర్తనల నిలుపుదల లేకుండా సదా జరుగుతూ ఉండవలెను. అట్లా అలాంటి కార్యం భక్తుని సర్వ విధాలైన యాదృచ్ఛిక పతనాల నుంచి రక్షిస్తుంది. ఆ విధంగా అతడు భౌతిక సంపర్కం నుంచి విముక్తుడై ఉంటాడని చెప్పేసి మనకి ఇక్కడ భాష్యంలో చెప్తున్నారు. సో అది వాళ్ళు ఇలాంటి ధర్మాత్ములు త్వరలోనే ధర్మాత్ములు అవుతారు, శాశ్వత శాంతిని పొందుతారు. నా భక్తుడు ఎప్పుడు కూడా నష్టానికి గురికాడని ధైర్యంగా ప్రకటించు అని అర్జునుడితో చెప్తున్నారు. ఇక్కడ ప్రహ్లాదుడుని ఆయన మరి రాజును చేయటం, హిరణ్యకశ్యపుని వధించిన తర్వాత అది ఇక్కడ చూపిస్తున్నారు. మాం హి పార్థ వ్యపాశ్రిత్య ఏపి స్యు పాపయోనయః స్త్రియో వైశ్యస్తథా శూద్రా తేపి యాంతి పరాం గతిం. సో నన్ను శరణజొచ్చేవారు ఎవరైనా స్త్రీలైనా వైశ్యులైనా అలాగే శూద్రులైనా వాళ్ళందరూ కూడా పరమగతిని పొందుతారు. అంటే ఇక్కడ లింగ భేదం లేదు. మరి ఏది సమాజం వాళ్ళంతా తక్కువ వాళ్ళు అనుకున్న వాళ్ళైనా, ఏ జాతి వాళ్ళైనా, ఏ కులం వాళ్ళైనా, ఏ లింగం వాళ్ళైనా, అంటే స్త్రీలు అన్నారు ఏ స్త్రీలకు అర్హత లేదా అనే డౌట్ వస్తే ఇదివరకు రోజుల్లో స్త్రీలు మరి అన్ని పనులు చేసేంతటి సమర్థత కాదు, శక్తి, అంటే ఫిజికల్గా అంత శక్తి లేని వాళ్ళు కాబట్టి కొన్ని పనులు మెన్నే చేయగలరు అనేటటువంటివి అట్లా స్త్రీలను కొంచెం ప్రొటెక్ట్ చేస్తూ ఉండే స్వభావం ఉండేది. అందుకని భగవంతుడు చెప్తున్నారు అదేది లేదు, ఎవరు ఎందులో తక్కువ కాదు. నన్ను ఏ జాతి అయినా, ఏ కులం అయినా, ఏ లింగం అయినా, ఈ సమాజం అంతా వాళ్ళు తక్కువ వాళ్ళని అందరూ అనుకున్నా నన్ను శరణు పొందిన వాళ్ళంతా సరే నన్ను పరమపదాన్ని తేపి యాంతి పరాం గతి, ఎవరైనా పరమగతిని పొందుతారు. నన్ను పొందడానికి ఎవరికి కూడా వేరే అర్హతలు ఏమీ లేవు. అసూయ లేకుండా శ్రద్ధతో ఉండి నన్ను మనసులో నిలుపుకున్న ఎవరైనా నన్ను పొందగలుగుతారు. ఇది వెరీ ఇంపార్టెంట్ శ్లోక. మన్మనాభవ, అది భద్రంగా, దీనికి ముందు ఇంకొకటి ఉంది. కిం పునర్బ్రాహ్మణ పుణ్య భక్త రాజర్షయస్తథా అనిత్యం అసుఖం లోకం ఇమం ప్రాప్య భజస్వమాం. ఇక కిం ఏ రకంగా వేరే ఏ రకంగా చెప్పాలి? బ్రాహ్మణులు, పుణ్యులు, ధర్మాత్ములు, భక్తులు, రాజర్షులు తథా వీళ్ళందరూ కూడా అనిత్యం శాశ్వతమైన, అశాశ్వతమైన, అసుఖం దుఃఖకరమైన లోకం ఇమం ఈ లోకాన్ని పొంది భజస్వమాం ప్రేమయుక్త నా యొక్క భజనలో నియుక్తులు అవ్వండి. ఇక ధర్మాత్ములైన బ్రాహ్మణుల గురించి, భక్తుల గురించి, రాజర్షుల గురించి వేరుగా చెప్పాలా? అంటే ఎవరైనా పాపం చేసిన వాళ్ళైనా, ఏ జాతి వాళ్ళైనా, ఏ లింగం వాళ్ళైనా, ఈ సమాజం అంత తక్కువ వాళ్ళు అనుకున్న ఎవరైనా భక్తి మార్గంలో ఉంటే నన్ను అన్నాను కదా. ఇక ధర్మాత్ములైన బ్రాహ్మణులు, భక్తులు, రాజేశ్వరుల గురించి ఇక వేరే చెప్పాల్సిందే ఉంది. ఎవరైనా భక్తితో మార్గంలో ఉంటే నన్ను పొందుతారు. ఇక వీళ్ళందరి గురించి వేరుగా చెప్పేదే ఉంది. అందుకని అనిత్యం అసుఖం అయిన ఈ లోకంలోకి వచ్చారు కాబట్టి అందరూ కూడా నా యొక్క భక్తిలో నియుక్తులు కండి అని ఇక్కడ చెప్తున్నారు. కాబట్టి నా భక్తిలో నియుక్తుడము అగుము అని అర్జునుడితో చెప్తున్నారు. చెప్పి అంటే క్లియర్గా మార్గం ఏమిటనే చెప్తున్నారు. ఈ భక్తి మార్గంలో సుస్థిరపడు. మన్మనాభవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. మన్మనాభవ, ఎలా ఈ భక్తిలో నియుక్తుడు ఎలా కావాలి? మన్మనాభవ, మనస్సును నా మీద పెట్టు. మద్భక్తో, నా భక్తుడవవు. మద్యాజి, నన్ను పూజించు. మాం నమస్కురు, నాకు నమస్కరించు. అంటే ఆ శరణాగత తత్వంతో ఉండు, ప్రార్థనాభావంతో. మామే వైశ్యసి, నన్నే పొందుతావు. యుక్త్వైవం, యుక్తుడవై ఉంటే ఆత్మానం, ఈ రకంగా నీ ఆత్మను నా మీద, అంటే నీ మనస్సును, నీ బుద్ధిని నా మీద లగ్నం చేసి ఉన్నట్లయితే, మత్పరాయణ, నాకు నా మీద భక్తితో నాకు అర్పించి నీ మనస్సును బుద్ధిని ఉన్నట్లయితే నువ్వు తప్పకుండా నన్నే పొందుతావు. నీ మనస్సు నా చింతనలోనే నిమగ్నం చేయి. మన్మనాభవ, మద్భక్తో, నా భక్తుడవు కా. మద్యాజి, నన్ను ఆరాధించు, అర్చించు.
మాం నమస్కరించు, మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. ఈ రకంగా నీ మనసును బుద్ధిని నాకు సమర్పించి నువ్వు యుక్తుడివై ఉంటే ఈ విధానంలో నన్నే మామే వైశ్యసి, నన్నే పొందుతావు అని చెప్పి భగవంతుడు చెప్తున్నారు. సో ఈ శ్లోకం భగవద్గీతలో 9.34, 18 చాప్టర్స్లో 9th మధ్యది, ఈ మధ్య దాంట్లో లాస్ట్ది. సో అతి భద్రంగా మధ్యలో పొందుపరిచారు, చాలా ఇంపార్టెంట్ అని చెప్తారు. అందుకని ఇది భగవంతుడు ఇచ్చిన సలహా. నా భక్తితో ఉండండి, నా భక్తులవ్వండి, మనస్సు నా మీద పెట్టండి, మధ్యాజీ ఆరాధిస్తూ శరణాగత తత్వంతో ఉండండి, అప్పుడు తప్పకుండా మీరు నన్ను పొందుతారు. శరణాగత తత్వంతో, భక్తితో మైండ్ని ఈ అన్నెసెసరీ విషయాల మీద నుంచి మరల్చి ఈ మంత్ర సహాయంతో మరి భగవంతుడి మీద లగ్నం చేస్తూ మీరు ఉండండి, తప్పనిసరిగా మీరు నన్ను పొందుతారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో ఇక్కడ మరి 15th శ్లోకం వరకు నిన్న చూసాం. ఈసారి మనకేం చెప్పారు అక్కడి నుంచి మనం అన్నీ నేనే అనే విషయాన్ని మనకు క్లియర్గా ఎక్స్ప్లెయిన్ చేశారు. అగ్నిని నేనే, యజ్ఞాన్ని నేనే, క్రతువుని నేనే, ఆహుతిని నేనే, నెయ్యిని నేనే అన్నీ అని చెప్పిన తర్వాత ఒక్కసారి సమరైజ్ చేస్తున్నాను, ఒక్క నిమిషం. ఇదంతా ఒక్కొక్కటి ఆయన యొక్క భగవంతుడు ఏమిటి అనే విషయాన్ని మనకు క్లియర్గా ఆయన ఎక్స్ప్లెయిన్ చేశారనమాట అక్కడ 3-4 శ్లోకాల్లో, ఈ 15th శ్లోకా నుంచి. సో నేనే, ఇవన్నీ నేనే. ఆ తర్వాత నేనే తండ్రిని, తల్లిని, తాతను, మరి పోషించేవాణ్ణి నేనే, తెలుసుకోదగ్గవాణ్ణి, పవిత్రుడను, ఓంకారాన్ని, సామవేద యజుర్వేదాలు నేనే అన్నారు. ఆ తర్వాత నేనే గతిని, అంటే అందరికీ గమ్యాన్ని, భరించేవాణ్ణి, ప్రభువుని, సాక్షిని, అందరికీ నివాసాన్ని నేనే, అందరికీ శరణం ఆశ్రయాన్ని నేనే, అందరికీ స్నేహితుడిని నేనే ప్రళయాన్ని నేనే, మరి సృష్టిని నేనే, అలాగే నేనే అందరికీ స్థానం, నేనే అందరికీ విశ్రాంతి స్థానం, పరమగమ్యం, మరి ఫైనల్ డెస్టినేషన్, బీజాన్ని అందరికీ నేనే, అవ్యయుడును నేనే. ఆ తర్వాత మరి నేనే వేడినిచ్చేది, వర్షాన్ని ఆపేది, కురిపించేది, అమృతతత్వాన్ని నేనే, మృత్యువును నేనే, సత్తు నేనే, అసత్తు నేనే. అంటే సమస్తం కూడా భగవంతుడు అనేది జీర్ణించుకోవడానికి ఇన్ని రకాల ఎగ్జాంపుల్స్. సో ఇలాంటి నన్ను పొందడానికి, సరే ఇలాంటి భగవంతుడు తన గురించి చెప్పి, కొంతమంది ఈ భగవంతుని కాకుండా స్వర్గాల కోసం అన్నట్లు ఇలా వేదాలు చెప్పిన మార్గంతో చేస్తూ ఉండేవాళ్ళు స్వర్గానికి వెళ్తారు, కానీ మళ్ళీ తిరిగి భూలోకానికి పుణ్యం గరిగిపోయిన తర్వాత వస్తూ ఉంటారు. ఆ తర్వాత మరి ఇలా అన్య దేవతలు భక్తులే వాళ్ళు ఒక రకంగా ఇండైరెక్ట్గా నన్నే పూజిస్తున్నారు, నేను మరి అన్ని యజ్ఞాలకు భోక్తను కాబట్టి, ఏ యజ్ఞం చేసినా నేనే అన్ని యజ్ఞాలకు భోక్తను, ప్రభువును కాబట్టి నా దివ్య స్వభావాన్ని, ఈ దివ్య తత్వాన్ని గుర్తించలేని వాళ్ళు మరి ఈ జనన మరణ చక్రంలోనే ఉంటూ ఉంటారు. యాంతి, ఇక దేవతలను పూజిస్తే దేవతలు, పితృదేవతలు పూజిస్తే అక్కడ, మరి ఇదంతా చెప్పారు. భూతాలను పూజించే వాళ్ళు అక్కడి, నన్ను పూజించే వాళ్ళు నా దగ్గరికే వస్తారంటే మైండ్ని నా మీద పెట్టిన వాళ్ళు. అలా ఇలాంటి శుద్ధ భక్తులు అంటే వాళ్ళు వేరే కోరికలు, శుద్ధ అంతరంగంతో ఉన్న వాళ్ళు ఏదైనా నాకు సమర్పించిన, పువ్వైనా, కాయైనా, పండైనా, నీరైనా నేనెంతో భక్తితో అలాంటి శుద్ధ అంతరంగుడు సమర్పించింది నేను ప్రేమతో స్వీకరిస్తాను, ఏదైనా సరే అన్నారు. అలాగే నువ్వు ఏది చేసినా, ఏది తిన్నా, ఏ హోమం, అందుకని నువ్వు ఇలా ఉండు అని చెప్తున్నారు. నువ్వు ఏది తిన్నా, ఏది దానం చేసినా, ఏ తపస్సు చేసినా, నువ్వు ఏం తిన్నా, ఆఖరికి నువ్వు ఏ పని చేసినా నాకు అర్పించి చెయ్యి. ఎందుకు? ఈ రకంగా నువ్వు చేసావంటే కర్మబంధాలన్నిటి నుంచి, శుభాశుభ కర్మబంధాలన్నిటి నుంచి కూడా నువ్వు విముక్తుడు అవుతావు. అయినప్పుడు నీ మనస్సు ఈ రకంగా ఈ సన్యాస యోగంతో, అంటే ఈ రాగద్వేషాతీతంగా ఉంది కాబట్టి నువ్వు విముక్తుడివై నన్ను పొందుతావు. అన్ని నాకు అర్పించినప్పుడు ఇంకా నీకు ఏ రాగద్వేషాలు ఉండవు. అలా అర్పించి చేసినప్పుడు నువ్వు విముక్తుడివై నన్ను పొందుతావు. ఇక నేను ఎవరిని ద్వేషించను, ఎవరి పట్ల నాకు పక్షపాతం లేదు, సమూహం, నాకు అందరూ సమానమే. కానీ భక్తితో నాకు ఇలా భక్తితో ఉండేవాడు నాలోనే ఉంటాడు, ఆ కనెక్షన్తో నేను అతనిలోనే ఉంటాను. అంటే ఆ శుద్ధాంతరంగుడు, ఆ శుద్ధ భక్తుడు అంటే ఆ శుద్ధాంతరంగా ఉన్నవాడు, కల్మషరహితుడు. అతను
మరి నేను భగవంతుడు కల్మషరహితుడే కాబట్టి ఆ రకమైన కనెక్షన్లో ఉంటారు. అందుకని నేను వాళ్ళలో ఉంటాను, వాళ్ళు నాలో ఉంటారు అన్నది దాని మీనింగ్ అది. అలాగే ఎంత పాపాలు చేసినా చివరికి భక్తి మార్గంలో స్థిర నిశ్చయంతో దృఢంగా ఉన్నవాడు తప్పనిసరిగా అతన్ని కూడా సాధువుగానే పరిగణించాలి. వీళ్ళంతా కూడా శీఘ్రమే ధర్మాత్ములై శాశ్వత శాంతిని పొందుతారు. నా భక్తుడు ఎప్పుడు కూడా నశించదని ధైర్యంగా ప్రకటించు. ఇక వాళ్ళు ఎలాంటి వాళ్ళైనా సరే, మరి జాతి, లింగ, మత భేదం లేకుండా ఎవరైనా నన్ను శరణుజొచ్చే వాళ్ళందరూ కూడా పరమగతిని పొందుతారు. అలాగే ఇక ధర్మాత్ములైన బ్రాహ్మణులు, భక్తులు, రాజర్షులు గురించి వేరే చెప్పేదే ఉంది. కాబట్టి ఈ అనిత్యము అసుఖము అయిన ఈ లోకానికి వచ్చారు కాబట్టి నా భక్తిలో నియుక్తులు కమ్ము. నా మీద మనస్సును పెట్టి భక్తితో ఆరాధిస్తూ నమస్కరిస్తూ శరణాగత తత్వంతో ఉంటే నన్నే తప్పకుండా పొందుతావు, ఈ యోగంలో నువ్వు నియుక్తుడవై ఉన్నట్లయితే అని చెప్పారు. ఇది మనం 9th చాప్టర్ యొక్క ఈ రోజు చూసిన సారాంశం.